ป๊าด พี่น้อง แอน อรดี มาปังมาดังคักแท้ คุณณัฐวุฒิสรุปงานเดือนมีนา เดือนมีนา มีทั้งสิ้น 42 งาน ป๊าด เสียเวลาใดพักเวลาใดผ่อน บางมื้อ แสดงว่าบางมื้อนี่ต้องแล่นสองงานเด้เนาะ เดือนมีนา 31 มื้อ มี 42 งาน โพดโพบักโมบักแตงบักอือบักโตน โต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  มันเป็นยุคทองของแอน อรดี อีหลีพี่น้องเอ๋ย รวมไปถึงบอย ศิริชัย หมอลำใจเกินร้อยพร้อม งานนั้นกันติดติดติดกันซุมื้อซุมื้อโลดเด้ บอยก็มีงาน แอนก็มีงาน ตาย เสียเวลาใดมานอนนำกันล่ะบัดนี้เนี่ย น้องเพชรน้องพลอยสมาสิได้น้องบัดนี้เนี่ย อุ้ย สร้างเป็นแท้ งานมาหลายคักหลายแน่แท้ อีพ่ออีแม่เอ๋ย น้ำกำลังขึ้น ตักเอา ตักเอา น้ำขึ้นให้รีบตัก น้ำขึ้นให้รีบตัก ตักเอา ตักเอา ให้มันเต็มอุเต็มแอ่ง เต็มไห ให้มันล้น ให้มันสอดโพโวเพเวเลย แต่ละไหแต่ละแอ่ง โอ้ย มาแฮงจัง แอน อรดี แบนด์ 42 งาน ในเดือนมีนาคมพี่น้องเอ๋ย เดือนเมษา เดือนเมษาก็ออกมาแล้ว เดือนเมษานี่ก็มีติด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 กันเกือบซุมื้อพู้นเด้ โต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  โพดโพบักโมบักแตงบักอือบักโตน และซิงเกิลใหม่ล่าสุด บังเอิญมันได้อะ บังเอิญมันได้อะ ยอดวิวไป 17 ล้านวิวแล้ว โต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  ศิลปินหลายคนเอาไปร้อง เอาไปโชว์เนาะ ร้องจนว่าติดปากก็นึกว่าตัวเองเป็นตัวตลก แต่มองดูกระจก อะอะ เป็นคนสวยนั่น โอ้ย เฮ็ดเป็นตาฮัก แอน อรดี พี่น้องเอ๋ย แอน อรดี แบนด์กำลังมาแรงแซงทางโค้งในตอนนี้ ศิลปินก็เป็นตาฮัก เป็นตาแพง เป็นตาแงง เป็นตาเบิ่ง ร้องเทิงเวที โอ้ย สนุกสนาน รื่นเริงบันเทิงศิลป์ พี่น้องเอ๋ย เอนเตอร์เทน สุดยอดเลย แอน อรดี โอ้ย มาเว้าเรื่องความปัง ความปังของ ความดังของแอน อรดี ยอดงานทั้งสิ้น งานทั้งสิ้นเดือนมีนาคมสรุปมาแล้ว 42 งาน เดือนเมษาก็เอาตารางมาให้ดูแล้ว มีติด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 กันเกือบทุกวันเลย พี่น้องเอ๋ย โพดโพ แล้วก็ยอดวิวของผลงานเพลงบังเอิญมันได้อะ 17 ล้านวิวแล้ว ทูเนาะ บ่แม่นสิฮอด 100 ล้านวิวอีหลีติ โอ้ย ให้เจ้าฮุ่งเฮียงเหลียงเหลี่ยมเด้อ ให้เจริญเจริญเด้ออีหล่าเอ๋ย ให้ร่ำรวยร่ำรวย เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใดแท้ เอฟซีแตกจนจนจนล้นอังสนาม มีแต่คนซื่นคนชอบ คนซื่นชมนิยมชมชอบ ดังไปโดนๆ ดังไปเรื่อยๆ ดังด้วยดีด้วย ความดังบ่คงที่ ความดีบ่จั่งแน่นอนล่ะ ยายสิริพรละว่า เอาเรื่องของแอน อรดี มาเว้าสู่ฟัง เสียงอื่นคนเก่า สวัสดีครับ สวัสดีครับ